เอากัณฑ์เตศน์มาเลยก่ะนะ สท. กัณฑ์เตศน์ละ เอาเลยบ่ อาจ๋ารย์ต้านพระครู เตศน์เลยนะครับ จะได้อาราธนาธรรมนครกัณฑ์นะครับ จันทราเลย พระจันทร์จรก็มาเสด็จ ผายขึ้นใสป่องเปิ้นเข้ายุกันทร ลำดับมาเถิงยอดนครกัณฑ์ใหญ่กว้างปาง เมื่อพระเจ้าจ๊างปิ๊กมาเสพสร้างเสวยเมือง เตจะเรืองผ่าแผ้ว อินตาหื้อฝนหาแก้วหลั่งลำลงเต้าหื้อตาน หลายหนอันมากแล้ว ขอลูกศิษย์พระต๋นแก้วศรัทธาขึ้นนั่งเหนือ คำอาสนะสะอาด ได้โอกาสเตสนา ผู้ข้าขอยกไหว้ ลาสาขอลูกศิษย์พระพุทธาใส่กาบใส่สร้อย หื้อผู้ข้าหม่อนน้อยจื้นใจ๋บาน และนาอนุกัมปิมังประจัง อาราธนังกะโรมา ก่อนตี้จะได้แสดงพระธรรมเตสนา ก็ขอถวายความเคารพต้านพระครูธีรพงศ์พิสิทธิ์ รองเจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบ้านใหม่ แล้วก็ขอเจริญพร ขอถวายความเคารพท่านอาจ๋ารย์มหาสมชาติ วันนี้เปิ้นก็ได้มาจัดรายก๋านนี้ตวยเนาะ และขอเจริญพรคณะศรัทธาปี้น้องบ้านใหม่เฮาทุกท่านทุกคนเนาะ วันนี้ข้ามเอาตังเก๊ามาเป๋นตังป๋าย เอาตังป๋ายเป๋นตังเก๊านะ สำหรับตุ๊ก็ได้ฮับนิมนต์มาเตสน์เนาะ ในวันนี้ ก็เตสน์ธรรมดาเนี่ยนะ มีกาบนี่ก็เปิ้นเด้อ เตสน์ธรรมดาเนี่ยนะ เพราะว่าฟังกาบมาหลายต๋นนะก้าวันนี้เนาะ เพราะฉะนั้นก็เตสน์ธรรมดาเฮาเนี่ย ฟังลำดับลำดาเถิงกัณฑ์สุดท้ายเนาะ เดี๋ยวเฮาก็เหลือสองกัณฑ์เนาะ ตี้เฮาจะได้ฟัง เพราะฉะนั้นวันนี้ก็ขอได้เตสน์ธรรมนครกัณฑ์ มีอยู่ 48 คาถา เพื่อฉลองศรัทธาเจ้าภาพในวันนี้ ก็ขอเจิญท่านสดับฮับฟังเป๋นลำดับต่อไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง สุตวา มหาสัตโต ปิตราสัตถิง ลัลลาปัตโต อิมัง มหาคาหา ลำดับธรรมเตสนามาหลอดมาเถิงยอดนิยายอันวิเศษจากห้องเหตุนครกัณฑ์ ส่วนพระนักธรรมต๋นศักดิ์สวัสดิ์ พระเวสสันตราราชบัวบาน ได้ยินข่าวสารสุภาวาทอันมาพระชาราชเจ้าเมือง เปื้อหื้อต๋นบุญเรืองเลิศแล้ว ได้นั่งแต้นแก้วอัคคสถานต๋ามโบราณขัตติยาจาติ หื้อเป๋นเต้าราชปอสอง เต้าปองเจียรจ๋ากับเต้าต๋นป้อกล่าวถ้อยต่อไปหลังว่า ข้าแด่พระปิตาธิราช ขอเจิญพระบรมนาถดาฟัง ปางเมื่อข้าเสวยราชย์ต๋ามขัตติยาจาติ กองธรรมต๋ามโบราณกำอันจอบ และลักเลี้ยวหลอบแต่ดีหลี เยียวว่าโตษข้านี้ มีความเขือก เพราะหื้อจ๊างเผือกเป๋นตาน บ่ได้ใจ๊ก๋านอันใผดีปาก จ๊างแก้วหากของเฮา เกิดเตียมเงาร่วมข้าง ปานหยาดฟ้าลงมา บ่ใจ้จ๊างพญาแต่เก่า จ๊างแก้วเก่ากับเมือง หากเป๋นของเมืองขินค่อย เมื่อยังน้อยๆ เกิดกับมือดังลือ เขาป้อยเกียรติจ๋าส้มเสียด บ่นิยมเจ้านิคม เมืองนอกบ้านน้อยขอกปันนา ตังขุนเสนาอามาตย์ประจาราชเจียงฮาย แล่นฆ่าขุนนายจูหมู่มาสะสู่สะสน มาละวนละหลากขับข้าน้อยหากเมืองมา อยู่ศาลาเถื่อนทอง เปื้อข้าปี้น้องหากเอากั๋นมาจ๋ำศีลภาวนาเสพสร้าง ในประเทศต่างดงหนาดังลือ ป้อยมาอาราธนาเข้าเมือเหล่า หื้อเป๋นเต้าเก่าเสวยเมือง ข้ายินเครื่องใจ๋จ้า เงินยินเผินนาแก่ฝูงคน ขอพระปิตาเอาพ้นเมือสู่ตี้เต้าอยู่เสวยก่อน ก่อนเต๊อะ ตะโต ในกาละนั้นเต้าพญาสนชัยนรินทร์ได้ยินลูกกล่าว ใจ๋ฮ้อนฟ้าเผาผ่อนอก ตั้งอกเต้าทรงยศจูดาว จักหื้อเต้าโอรสา หื้อขอขมาเสียยังโต้ษอันได้โขดกระตำผิดในบัวผิดว่า ผิดตาต๋นลูกจุ่งตานถ้อยกล่าวว่า ดูราลูกรักแก่ป้อเหย ป้อนี้หากขาดจากปัญญา เหตุว่าได้ฟังสนส่อเป๋นกำหมอแห่งเจ้าเมือง ได้ขับบุญเรืองเจียรจาก หื้อพลัดพรากเมืองมาพระปุตตา บ่มีโต้ษป้อนี้โสด หากกระตำผิดเป๋นทุจริตอันใหญ่ สิ่งนี้ใจ๋จักดี หื้อเสียสีต๋นลูกได้เป๋นตี้ดูถูกแก่คนตังหลาย ดูราฮักป้ออันว่าลูกน้อยหน่อญิงจาย เกิดเป๋นสายเจื้อจาติเป๋นเอื้ออาจวงก๋าน ย่อมเป๋นด้านยังตุ๊กข์โต้ษอันร้ายโสดกังวล อันเถิงต๋นป้อแม่ปี้น้องลุงอา น้าป้าปู่ครูบาหมู่มิตรสหาย แม่นควรต๋ายก็ลังต๋ายได้ ละป้อแม่ไว้เป๋นกุณ เจิญเจ้าต๋นบุญป้อลูก หื้อสร้างก่อไปกิ๋นเมือง หื้อยศบุญเรืองดังเก่า เป๋นเต้าเหล่าสองตี๋แด่เต๊อะ มหาสัตโต ส่วนว่ามหาสัตว์เจ้าต๋นองอาจ แม่นใค่เสวยราชสัมปัตติ เจ้าก็จัดกำจ๋ากำเก่าแสงจักมาเล่าแก่ปิตา ส่วนพญาสนชัยขัตติยจาติ ซ้ำอาราธนา ยังปุตตาลูกน้อย กล่าวกำอ้อยกำควร เมื่อเป๋นอามาตย์ตังมวล 60,000 นาจ้อยจื่นจุคนนา เกิดมาเตียมต๋นพระบาท เขาก็ฮู้ว่าเจ้าฮับราชนิมนต์ อันเป๋นมงคลวิเศษทรงเกล้าเกศราชา ส่วนพระบุญนาต๋นศักดิ์สวาท ก็กล่าวสีนาฏว่า ดูราเสนาหลายจื่นจ้อย จุ่งยังก้อยทรา อันว่าปัณณศาลานี้วิเศษ เป๋นประเทศตองวงกต เป๋นตี้กูมาอดอยู่สร้าง ม้างกิเลสภาวนา เจื้อต๋นเดือนนานนาน ละส่ำอยู่สร้างพร่ำปารมีญาณ หื้อทานเจ้าจารีสีสะอาดตัง กับนางนาฏกัณหานาฏดวงดี ตังนางมัทรีสีอ่อนน้อย แก่เจ้าฟ้าจื้อขุนอินทร์ แผ่นดินด้านไหวว่าหวั่นสะต้านหลั่นไปมา พระราชา ถวายแล้วต๋นแก้ว นรินทร์ก็ประทักษิณสามรอบ ไหว้นบอำลา ยังป่วนยังกาติดต่อไหว้หน้าหล่ออาสม จ้างตัดผมผู้ฉลาด ก็มาแป๋งเกล้าราชราชาหมู่เสนา และพราหมณ์โจเผตก็มาแสงเกตราชา เอาอบมาหลายประเภท หื้อเงินหากมากนานา หื้อคำทะลาพร้อมกู้ หื้อแก้วหมู่สะหลีประดับดีวิเศษ เป๋นดังเต้าเอกราชาดังอินทา แหล่งลาเสวยฟากฟ้าแดนสวรรค์นั้นแล ส่วนว่าพญาเวสสันตรราชบัวบาน จำละองค์คารเกล้าเกศ ตังผ้าเผตพื้นด้านเครื่องอลังก๋าน สุบสอดแล้วสะปายดาบแก้ว กั๋นไจยรังสีใสมะมาบ ข้าศึกขาบคืนวัน ขี่จ๊างปายสานตั๋วใหญ่งามแต๊ใจ๋สามาน อามาตย์หาญ 60,000 นา จ้อยจื่นเจียงคาน เป๋นปริวารแวดล้อมแห่แหนอ้อมอวยปอน ว่าพระเวสสันดรต๋นศักดิ์สวัสดิ์ เป๋นดังเจ้าจ๊างอาจเสวยเมืองอยู่ยิ่งกว่าเก่าดีแต๊เต๊อะ อิตัญจะปัญจะยัง สัตถา เมื่อสองโสภาน้อยนาถได้เสวยราชย์เมืองขวาง ลำเปิงเถิงปางลำบากเสวยตุ๊กข์ยากในภัยในกาละเมื่อก่อน เจ้าใจ๋อ่อนยินดี สมบัติมีสี่อันต๋นได้เจ้า ซึ่งใช้ไปตี้กองใจ๋พกเป่าหื้อ เลนมหรสพเปื้อหื้อดับตุ๊กข์โศกไหม้ในแขวงวงกตนั้นแล เมื่อตังสองกษัตริย์ได้เสวยราชย์เมืองเก่า ผาบโลกเหล่าสองตี้ เจ้ายินดีจื้นจ้อยได้ปะลูกน้อยสองสี ส่วนนางราชมัททีได้ปะสองลูกน้อยนาจื้นจ้อยยินดี จักเจียรจากับลูกแก้วจูบลมแล้วกล่าวว่า ดูราลูกฮักแก่แม่ เมื่อพราหมณ์เฒ่าแก่นำไปสุดวิสัยสลัม แม่จักไปจอมก็พร่ำยินดีไกล เมื่อสองลูกไปแม่ก็ยินดีตุ๊กข์ยาก กิ๋นลูกไม้หากเผาง่าย นอนเหนือนาดินทราย บ่มีสาดใบไม้หลาดลองเจือ ตังหนังเหลืองหุ้มน้อยหนาวจะจ้อย ถนัดใจ๋ลูกสายใจ๋ เหยเจ้าแม่ปาง เมื่อพราหมณ์แก่นำไปสองนงไว้พรากห้อง เอาสองปี้น้องไก่กา แม่ก็มาอภิวานังทากึ๊ดหาลูกพร่ำตุ๊กคืนวัน แม่มาหาหัวมันและลูกไม้บ่ได้ไปเป๋นลาง เหตุเสือสิงสางมานังทา จักดากั๋นกราบเฮือข้า หื้อแม่มรณาเข้าสู่ศาลา ก็เป๋นอันเย็นเยือก แม่ก็ร้องเรียกสองเครือ แล่นไปใต้เหนือตุ๊กตี้ เย็นสงัดจี๋บ่มีใน อกแม่ลูกเป๋นไฟผะผ่าว บ่ฮู้ว่าลูกฮักอยู่ตังใด แม่เยียวว่าต๋ายเสียแล้วว่าอั้น แม่จึงตั้งสัจจะโดยผละบุญอันแม่ได้สร้าง หื้อลูกเจ้าจ้างคืนมา แม่ซ้ำไปหาแถมเหล่านอนตี้เก่าหลายตี้ ก็คืนมาสู่ร้องไห้ยกมือไหว้เต้าพญา น้ำต๋านี่นาไหลอาบนา ตุ๊กเต้าฟ้าแม่ก็บ่อาลัย นอนก๋างคืนไหลก๋างก้า ไห้หาลูกก๋ำพร้าเมื่อยามนอน เต๋มแม่ร้องไห้หอดหิวต๋าย สองสายใจ๋เหยพระแม่ เคราะห์ร้ายแก่สายสูญ ผละบุญเกิดจากป้อแม่ได้สร้างแผ่แก่สองเฮา อย่าได้มีโรคาโศกเศร้า อายุยืนเตียงเต้าตี้กา อย่าฟั่งจาราแก่เฒ่า หื้อเตียงเต้าเมืองแดดเตอ ผุสดีภิกขุ ส่วนว่าผุสดี ต๋นไว้แว่นฟ้าคือเหลือกออกนา แผ่นผืนแป้งกาคำแสนแดงเป๋นขนาด ควรแก่สะใภ้หลาดเกยทรง แหวนธรรมรงค์สูบสอดตังแก้วยอด ผุสดีแสงส่องแสงสีใจ๋จ้าสมแก่นามัทที ผุสดีแม่แก้วได้แต่งแล้ว ข้าออบคำหื้อสาวจ๋ำนำ แตนใจ๊ไปหื้อแก้วแก่นไทยมัททีนา จึ่งไขว่วัตถาผืนแบ่ง แม่จึ่งใจ๊ไปถวายแก่นไทยมัทที สมนางดีใจ๋จ้าญาติลงพา ก็เยียะดูงามนั้นแล ส่วนว่านางผุสดีต๋นแม่ได้ใจ๊ไปถวายแก่มัทที คือหมากปัดคำดีแลบลอย ประดับโดยสร้อยสังวาล ดูเจียงคานใจ๋จ้าใส่ซองนา จ๋ำนำเกิดคำลองรับบาตร ควรแก่นางราชอุดม สองนางสนมคำอาจแก้วมุกมาดสะแอว เป๋นดังของแป้งนางนาฏ อันลูกสะใภ้หากเกยทรง ประดับองค์หื้อตลอด อย่าหื้อข้างหลอดเลือหลอด ต๋ามเปิงใจ๋จะใจ๊แก่ลูกสะใภ้มัททีนา ส่วนเต้าศรีสัญชัยบรมนาถ ก็หื้อโอกาสแก่นมนที 12 อโคเพณี สักสวดเต้าก็หื้อราชบางวัน แบ่งปันกั๋นหลายสิ่ง เล่นมหรสพยิ่งกว่าเมืองสวรรค์นั้นแล ส่วนอันว่าหมู่มิกา มวลมากเต๋มทุกภาค หิมพานต์มีใจ๋บาน ย่อยื่นตั๋วย้อยจื่นยินดี ประกาวีเคียดกัดกา บ่กระตำโต้ษฆ่าเบียดเบียนกั๋น โดยเตจะธรรมเต้าตอดไมตรีหลอด จูจุมเขายินดี หุมกว่าแล่นทั่วป่าหิมวัน ตังนกหลายมวลหมู่ฮ้องสะสู่สะสน สับขาไปบนจิ่มไกลเหนือหมู่ไม้นานา โดยเมตตาธรรมมวลมากตุ๊กดาทั่ว หากเสถียรบ่เบียดเบียนเกียจคร้าน บ่กระตำร้ายลาสิงสา ปางเมื่อพระเวสสันตรา เจียรจาอาวาสสวาทเมืองต๋น บุญเรืองศักดิ์ใหญ่ก็แต่งใจ๊ไปหา ตังหมู่เสนาผู้ฉลาด อันต๊าวราชใจ๊ใส่แตนต๋าม ว่าดูราเสนา ต้านจุ่งหีบลีลาไปก่อน เฮาจักผ่อนต๋ามไป คนตี้ไหนจ๋ำไหลหลัง หมู่ม้าถั่งแถวไป หมู่จ๊างใจ๊เลิศแล้ว หมู่รถแก้วแข่งกวัดไกวไปต๋าม จ๊างลำหนแห่นางขุนแหว่แผ่ต๋ามก๋าง เจ้าจารีนำตางไปก่อน กัณหาแก้วหย่อนไปจอม พระเวสสันดรจอมนาถถัดนั้น หมู่นางแก้วราชกัณหา หมู่นางมัททีงามใจ๋จ้าไปถัด หมู่นางแก้วราชมัทที หมู่นางผุสดีต๋นแม่ไปจอม แก่แต่ต้านตังหลาย หมู่เด็กจายไปต๋ามหลังหมู่ ไปสะสู่สะสนต๋อมขอกแดน จิ่งปากั๋นนั้นแล ส่วนว่าเจ้าสีพีไพร่ฟ้าก็มากวัดแก่งพระปู๋จา ปากั๋นมากราบไหว้สาว่าพระแก่นใต้จุมปู จุ่งมีสุขีเตี้ยงเต้าเป๋นเอกราชเจ้าศักดิ์ใหญ่ เป๋นเจ้าใหม่แตนเมืองแด่เต๊อะ ส่วนพญาเวสสันตราราชก็ขึ้นนั่งเหนืออาสนะ มีปัญญากึ๊ดขุงใจ๋ฮ้องมุงเถิงต้านว่า วันพรุ่งนี้เวลากาละเมื่อเจ๊ายาจกเข้ามาขอ กูจักยออันใดเป๋นตาน โดยง่ายจกจ่ายเป๋นตานนั้นจา เมื่อนั้นปันธุกัมภศิลาอาสน์แห่งต๊าวราชอินตาก็อรุณหา ฮ้อนกระด้างแข็งสำแดงหื้อเป๋นเหตุแก่พญาเวสสันตรา อันมีใจ๋วอนต่อกึ๊ดใจ๋ต่อเถิงต้าน พญาอินทร์ต๋นผ่านแผ้ว ขนหาแก้วอะ ขนหาแก้ว พญาอินทร์ต๋นผ่านแผ้วก็หื้อฝนห้าแก้วเจ็ดประก๋านตกลงมา สาสาดตกลงมาละหวาดละล้นเป๋นแก้วอุดมคานยิ่ง ต่อใจ๋แก้วกิ่งจัดแหง ย่อมเป๋นแก้วเมืองกวนก๋าตกแต่ฟ้าลงมาตกในราชนิเวศคุ้มน้อย ตกถี่ถ้อยหลายแถว ตกเปียงแอวบ่มีหว่างนั้นแล ตะโต เวสสันตะโร ราชา ตานัง กัตวา ขัตติโย เมื่อนั้นพญาเวสสันตราชเกิดในขัตติยราชวงศา อยู่บำเพ็ญปารมีใจ๋ใจ๋ กาบได้ 120 ปี๋ ก็ดับอินทรีย์กาดก้อย ก็ได้ไปเกิดบนปราสาททิพย์ หอสถานกัจจาวิโรธก็มีแลนา โดยประก๋านดังกล่าวมานี้แล นาครันธัง นิฏฐิตัง กิริยาอันกล่าวสังวรรณาจาฮ้องเหตุยังนครกัณฑ์ อันประดับประดาไปโดยคาถาว่า 48 คาถา ก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปแล้วครับ สำหรับกัณฑ์ตี้ 13 นครกัณฑ์ โดยองค์พระกระทำปกติองค์เทศน์ครับ อาจารย์ท่านพระครูปัญญาพนารักษ์ เจ้าคณะตำบลวังเหนือ วัดแพร่ใต้ วังเหนือลำปางนะครับ เจ้าภาพ พระอธิการชัยมงคล ธนกิตยเมธี เจ้าอาวาสวัดผาแขมนะครับ อุทิศไปหาหลวงพ่อสมบูรณ์ พระครูวรธรรมานุสิทธิ์ ท่านพระครูวิสาทวิริยพรนะครับ หลวงพ่อวรรบกิตติภัทโท พระอายคุณังกะโล แม่น้อยคิดอ่านครับ ครับ ขอเรียนเจิญป้อเขียนเจนจัดครับ เป๋นตั๋วแทนของท่านพระอธิการชัยมงคล ธนกิตยเมธี เจ้าอาวาสวัดผาแขมครับ ขอเรียนเจิญคุณป้อครับ ประเคนจตุปัจจัยเครื่องเทศน์ธรรมบูชากัณฑ์เทศน์ นครกัณฑ์ กัณฑ์ตี้ 13 ครับ และกราบนิมนต์อาจารย์ท่านพระครูปัญญาพนารักษ์ เจ้าคณะตำบลวังเหนือ ได้เมตตาอนุโมทนาบุญในส่วนของกัณฑ์เทศน์ครับ กราบนิมนต์ด้วยความเคารพครับ ต่อไปก็ฮับปอนเน่อ เอวัง โหนตุ ดีละ อาจจะในวันนี้ก็เป๋นวันดีศรีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีสมณะศรัทธาพระอธิการชัยมงคล ฐานะกิตติยะเมธี เจ้าอาวาสวัดป่าแขม พร้อมโดยญาติปี้น้อง ลูกเต้าหลานเหลนจุคู่จุคน พร้อมกับโดยคณะศรัทธาวัดบ้านใหม่กู้คู่กู้คน ก็ได้ตกแต่งแป๋งพร่ำพร้อม น้อมนำมายังจตุปัจจัยไตยตาน พร้อมโดยเครื่องกิ๋นครัวตานตังหลายตังมวล พรุ่งนี้เพื่อจักมาถวายเป๋นตาน เป๋นกัณฑ์เตสน์ในกัณฑ์ตี้ 13 นครกัณฑ์ในวันนี้ เพื่อจักอุทิศพระนาบุญกุศลตังหมดตังมวลนี้ ได้ไปจุจอดลอดเถิงยังจิตตะดวงวิญญาณของหลวงป้อสมบูรณ์ หรือว่าหลวงป้อพระครูวรธรรมานุสิทธิ์ และหลวงป้อพระครูวิสาร วิริยาภรณ์ หรือหลวงป้อวัลลภ กิตติภัทโท และก็หลวงป้ออ้าย คุณังกะโล และแม่น้อยคิดอ่าน แม่นว่าจิตตะดวงวิญญาณของเขาเจ้าขอต้านตังหลายได้วางอารมณ์อาลัย จิตเจตนาไปบ่จ้าง ได้ไปหลงของข้างอยู่ในระหว่างจตุรอบายพรหมตังสี่ ได้ต๋ายไปเป๋นผี ได้หนีไปเป๋นเปรต ตุ๊กขเวทนาลำบาก กั้นข้าวอยากอาหารอันใดก็ดี แม่นว่ามาบ่ได้บ่รอด ก็ขอพระยอดมเหสีขา ตังเตวบุตรเตวดาต๋นมีฤทธีแก่นกล้า จ้วยแนะนำจ๋ำจูงเอากุศลมนต์ตานมนต์ผุงนี้ ไปจุจอดลอดเถิงยังจิตตะดวงวิญญาณของหลวงป้อสมบูรณ์ หลวงป้อหรือว่าหลวงป้อพระครูวรธรรมานุสิทธิ์ และหลวงป้อพระครูวิสารวิริยาภรณ์ หลวงป้อวัลลภ กิตติภัทโท และหลวงป้ออาคำอ้าย คุณังกะโล และแม่น้อยคิดอ่านนี่ หื้อได้กิ๋นได้บริโภค หื้อได้ป๊นออกจากตี้ยาก หื้อได้พรากออกจากตี้ตุ๊กข์ หื้อได้เถิงสุขตี้ดี แม่นว่าไปเถิงยามเจ๊า ขอหื้อเป๋นดั่งข้าวงาย ไปเถิงยามขวาย ขอเป๋นแผ่นเสื่อแผ่นผ้า ไปเถิงมะลูนปูนลา ขอหื้อกลายเป๋นอาสนา ข้าวติ๊บน้ำติ๊บ 10 ประก๋านนั้น จุ่งจักมีแต่งแต๊ดีหลี แม่นว่าบุญญาร้อยสี ตังหมดตังมวลนี้มีมาก ก็ขออุทิศฝากไปหายังเจ้ากรรมนายเวร ป้อเกิดแม่กาย เตวบุตรเตวดา อันฮักษาต๋นตั๋วแห่งเจ้าศรัทธา เตวบุตรเตวดา อันฮักษาวัดวาอารามสนามตี้นี่ เตวบุตรเตวดา อันฮักษายังเคหสถานบ้านจองหอเฮือน เตวบุตรเตวดา อันฮักษาไร่นาเขตประเทศบ้านเมืองเมืองฝาย สายสลัดสลีตังตาดน้ำวังบน มีตึงนิรุกขเตวดา ปภัตตามเตวดา อินทพรหมยมราช กุดนักน้ำ ปรมัยไอสวรรค์ มีตึงเต้าโลกบาลตังสี่ หมายมีนางนาฏไท้ แม่ธรณีสลี ต๋นอาจต๋นจ๋ำบุญและจ๋ำบาป ต๋นจ๋ำเส้นกั๋นน้ำหยาดหมายตาน ขอจุ่งมาภัตตานุโมทนากับมูลศรัทธาในวันนี้ยามนี้นั้น จุ่งจักมีแต่งแต๊ดีหลี แม่นว่าพระนาบุญกุศล ตังหมดตังมวลได้ไปจุจอดลอดเถิงยังจิตตะดวงวิญญาณของหลวงป้อพระครูวรธรรมานุสิทธิ์ หลวงป้อสมบูรณ์แล้วก็ดี หลวงป้อพระครูวิสารวิริยาภรณ์ หรือหลวงป้อวัลลภ กิตติภัทโทแล้วก็ดี หลวงป้อคำอ้าย คุณังกะโลแล้วก็ดี แม่น้อยคิดอ่านแล้วก็ดี เจ้ากรรมนายเวร ป้อเกิดแม่กาย เตวบุตรเตวดาเจ้าจุต๋นจุองค์แล้วก็ดี ก็ขอปันโจคปันปอนย้อนลอยถอยหลัง หื้อมาปกปักฮักษายังสมณะศรัทธาพระอธิการชัยมงคล ฐานะกิตติยะเมธี พร้อมกับโดยญาติปี้น้อง กู้คู่กู้คน พร้อมกับโดยคณะศรัทธาวัดบ้านใหม่ กู้คู่กู้คน หื้อได้อยู่ดีมีสุขตั้งแต่วันนี้ยามนี้ไป หื้อมีแต่โจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม อย่าได้ขาดได้กานั้น จุ่งจักมีแต่งแต๊ดีหลี ต๋ามดั่งบทบาทคาถาบาลี พระพุทธเจ้าได้เตสนาว่า ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ สาธุ